여러분은 감기에 걸렸을 때 어머니가 만들어주시던 배숙을 먹으면 감기가 싹 났던 경험 해보신 적 있으신가요? 있으시다면 왜 배숙이 감기를 낫게 할까요? 배숙은 배, 생강, 꿀로 만든 음식인데 특히 꿀의 면역력을 강화시키고 기침을 완화할 수 있는 성분이 있기 때문입니다. 하지만 이런 꿀도 어떤 음식과 함께 먹느냐에 따라 보약이 될 수도 독이 될 수도 있습니다. 이 영상을 끝까지 보시면 꿀과 함께 먹으면 효과가 눈처럼 불어나는 보약 같은 음식 3가지와 독이 되는 음식 3가지까지 모두 알게 되실 거예요. 그렇다면 꿀에는 어떤 효능이 있길래 보약처럼 먹을 수 있을까요? 첫 번째, 면역력 강화. 꿀에는 항균 작용과 항산화 작용이 있는데 이를 통해 면역력을 강화시킬 수 있습니다. 꿀에는 자연 발효 과정을 통해 생성된 효소와 미생물이 함유되어 있어 면역 체계를 지원하고 감염과 염증을 억제하는 역할을 합니다. 두 번째, 항산화 작용. 꿀에는 다양한 항산화 물질이 포함되어 있어 자유 라디칼로부터 세포를 보호하고 노화를 방지하는 효과가 있습니다. 항산화 작용은 심혈관 질환, 암, 노화와 관련된 질병을 예방하는 데 도움을 줍니다. 세 번째, 기호감 개선. 꿀은 달콤한 맛으로 인해 다양한 식품과의 조합이 좋습니다. 고단백, 고섬유 식품과 함께 섭취하면 식사의 만족도를 높이고 다양한 영양소의 흡수를 도와줍니다. 항균 작용. 꿀에는 항균 작용이 있는데 이는 꿀 내부의 낮은 수분 함량과 산성 pH가 그리고 특정 효소와 미생물의 작용에 기인합니다. 이러한 항균 작용은 상처 치유를 도와주고 구강 건강에도 도움을 줍니다. 네 번째, 기침 완화. 꿀은 기침을 완화시키는 데 도움이 될 수 있습니다. 꿀은 점도가 높아 인후와 기관지를 보호하고 기침을 진정시키는 효과가 있습니다. 따라서 꿀은 자연적인 기침 완화제로 알려져 있습니다. 이렇게 몸에 좋은 꿀의 효과가 배가 되도록 하는 식품은 무엇이 있을까요? 첫 번째로 꿀과 함께 섭취하면 좋은 식품은 계피입니다. 계피는 항산화 작용이 뛰어나며 혈압을 조절하는 데 도움을 줍니다. 꿀과 함께 복합적인 효과를 발휘하여 면역력을 강화시키고 감기 예방에도 도움을 줄 수 있습니다. 두 번째로 생강은 꿀과의 조합으로 더욱 효과적입니다. 생강은 소화를 돕고 항염작용과 항균작용이 있어 감기 예방에 도움을 줄 수 있습니다. 꿀과 함께 드시면 체내 열을 발산시키는 효과도 기대할 수 있답니다. 마지막으로 마늘도 꿀과의 조합이 훌륭합니다. 마늘은 면역력 강화와 항균 작용에 도움을 주는데 꿀의 달콤함으로 마늘의 향과 쓴맛을 조금이나마 완화시켜줍니다. 꿀과 마늘을 함께 섭취하면 건강에 더 큰 도움을 줄 수 있습니다. 건강에 좋기만 할 줄 알았던 꿀도 독이 될 수 있는데요. 꿀과 상극인 음식은 어떤 게 있을까요? 첫 번째로 꽃게는 꿀과 함께 섭취하면 소화불량이나 알레르기 반응을 유발할 수 있습니다. 꽃게와 꿀은 함께 섭취하지 않는 것이 좋습니다. 두 번째로 양파 역시 꿀과의 조합은 피하는 것이 좋습니다. 양파는 꿀과 함께 드시면 소화장애를 일으킬 수 있으며 부작용을 유발할 수도 있습니다. 따라서 양파와 꿀은 따로 섭취하는 것이 좋습니다. 마지막으로 두부도 꿀과의 조합은 피하는 것이 바람직합니다. 두부는 꿀과 함께 드시면 소화 곤란을 일으킬 수 있고 오히려 영양소 흡수를 저해할 수 있습니다. 꿀을 섭취할 때는 두부와는 따로 먹는 것이 좋습니다. 오늘은 겨울철 꿀에 대해 알아보았습니다. 꿀과 함께 섭취하면 좋은 식품으로는 계피, 생강, 마늘이 있으며 꿀과 함께 드시면 좋지 않은 식품으로는 꽃게, 양파, 두부가 있습니다. 꿀은 면역력 강화와 항균 작용에 도움을 주는데 올바른 조합을 통해 건강에 도움을 줄 수 있습니다. 추운 겨울 꿀과 함께 건강을 챙겨보세요. 다음 영상에서 또 만나요. 감사합니다.